안녕하세요, 겜조TV의 슬루스입니다. 바다 건너 감성의 타이틀 제목이인지라 타이틀명이 워낙 독특합니다. 그렇다고 한 번에 쉽게 외울 제목은 아니죠. 뭔가 일이 일어나도 보통 일이 아닐 듯한 제목에서 알 수 있듯이 스토리를 한껏 내세운 연출을 자랑합니다. 애니씨의 디라이즈 망각의 진원과 맹약의 천사입니다. 드라마틱 RPG라는 소개 문구에서 알 수 있듯이 초반부터 애니메이션 연출 삽입은 물론이고 스토리씬에서도 몰입감 있는 성우들의 연기를 즐길 수 있습니다. 물론 3D 그래픽으로 표현된 모델링과 일본 성우의 목소리가 어느 정도의 괴리감은 있습니다만 금방 익숙해집니다. 어차피 그래픽이 그렇게 뛰어난 편은 아닙니다. 기본은 싱글플레이지만 중간중간 다른 유저의 전투에 난입하여 다른 유저와 함께 멀티플레이를 즐길 수도 있습니다. 반대로 다른 유저나 나의 전투에 난입해오기도 하고요. 캐릭터 뽑기 방식이 아닌 장비 뽑기 방식입니다. 초반에 직업 선택을 하긴 하지만 말 그대로 초기 직업 선택일 뿐 실제 게임에 들어가서는 다른 직업으로 자유롭게 직업 전직이 가능합니다. 콘솔에서 흔히 볼 수 있는 스토리 진행 방식에 보통의 여타 모바일 RPG의 전투 방식을 따릅니다. 다만 턴제가 아닌 실시간 전투 방식이며 다음 행동 전까지 스킬 등을 미리 입력해 다음 행동을 예약하는 방식입니다. 이도저도 아니면 자동 전투를 지원하니 자동을 눌러놓으면 초반에는 막힘없이 진행됩니다. 전투 중 캐릭터 모션이 상당히 자세한 편입니다. 실시간 전투인 만큼 앞서 이루어진 파티원의 행동 혹은 적의 행동을 보고 다음에 내가 무슨 행동을 할지를 선택해야 하므로 실제 플레이하다 보면 상당히 전략적인 판단을 내려야 더 효율적으로 싸울 수 있습니다. 상대가 전체 공격을 준비 중일 때 자신이 힐러라면 실드를 준비해야 하는 등 적재적소에 필요한 스킬을 발동해 시너지가 나는 선택을 해야 합니다. 추후 길드 콘텐츠를 통해 40대 40으로 전력을 겨루는 GVG 콘텐츠도 존재한다고 합니다. 여담이지만 장비 강화 및 뽑기에 등장하는 대장장이 캐릭터가 상당히 매력적이므로 플레이를 해보실 계획이라면 그 부분까지는 꼭 진행해보시길 바랍니다. 애니씨의 디라이즈 망각의 진왕과 맹약의 천사였습니다. 生と死の狭間、英豪の魂、そなたは死んだのに。これが何度目の死か、覚えてもいないのよ。それはそなたの罪。記憶を失うのと、その魂には刻まれている。ルシファー傭兵団の団長として戦った生死を繰り返し駆け抜けたミストの景色とそなたの身を案じた友か滅びの願いを叶いと罰を下す神の姿準備はいい？
行くぞ。 本気で行かせても。 ここで基礎を見出しましょう。 さあ、行くわよ。 ご主人様、ああ、ようやく気がついた。いやー、瓦礫直撃でしたからね。今回ばかりはダメだと思いましたよ。 死ぬといろんなこと忘れるから、死なれると面倒なんですよね。いっそ死んだら死にっぱなしだったらどれほど楽なことか。ああ、またクルミの実を持ってる。ご主人様、クルミの実必ず持ってますね。 何度生き返っても。もしかして今回は私のことも忘れちゃってますね。私はサベイラ、サバでいいですよ。ところでお腹空いてませんか。ご主人様、3日も寝込んでたんですよ。町はこの先、 誰から相手になってほしい。はあ、ありゃ、ありゃ、ありゃ、はあ、はあ。
そう言い忘れてた。この辺にもモンスター出るんですよ。注意してくださいね。って今更ですか。でもご主人様なら大丈夫。モンスターが出たらさっきみたいにサクッとやっつけちゃいましょう。街に着かないかな。誰から相手になってほしい？ご主人様、町が見えてきました。私たちに残された最後の砦、城塞都市レムナント。他の町は全部天使にやられちゃって、ここ以外は集落がポツポツあるくらい。いやー、ひどい話ですよ。ちなみに私の声、他の人にはニャーニャーとしか聞こえないみたい。ん？誰かいるみたいですね。ちょっと声をかけてみましょうか。猫？お腹が空いてるの？そうだ、私行かないと。ああ、行っちゃった。んー、あの子もお腹空いてるのかしら。地鳴り？何か来る？動かないで。あれは天使。こちらには興味を示してない。やり過ごしましょう。私、そういうの得意ですよ。いい判断だと思います。猫を連れてるとは、あの人と一緒ですね。失礼しました。私はサウロ・ラトスブローと申します。王立騎士団の第七騎士隊の隊長を務めています。
すみません。天使に襲われそうな人を見るとつい体が動いてしまうんです。あなたもしかして空腹なんですか？近くに王立騎士団の詰め所があります。そこには食べ物もありますし、案内しますよ。人を助けるのが私たち騎士団の使命ですからね。遠慮はいりませんよ。誰から相手になってほしい？本気で行かせてもらいます。ほどなくして騎士団詰所にたどり着いたご主人様と私はようやく食事にありついた。野戦食レーションっていうらしいけど、どうですか？騎士団特製の野戦食、味はともかく栄養はあるんですよ。私はお魚の方が好きだな。それでは早速ですが、このところずっと騎士団は人手不足なんです。報酬は弾みますと言いたいところですが。これってただ働きみたいなものじゃないの？最初は私も同行しますから安心してください。誰から相手になってほしい？あのよろしいですか？ついてこられますか？
少しぎこちないようですが、筋は悪くないようです。パーティー戦ではコンビネーションが重要になります。今は他の人の動きを見てタイミングを覚えておいてください。なぜここに？ラーズ様、あなたこそどうしてここに？騎士団と手を組むとは、貴様も焼きが回ったか。それとも何か企んでる？まあいい。剣を抜け。ここで終わりだ。面白い。死ね。貴様。そのふぬけた剣、天使三体を同時に仕留めた腕はどこに置いてきた？天使三体を？まさかそんなことが。背中にあざのある傭兵、貴様の肩書きも地に落ちた。あの傭兵がこの、そのものならとうの昔に死んだはず。それよりも、ラーズ様こそ、一体何のためにこんなところに。
やはり答えてはいただけませんか。これは。ち、邪魔が入ってか。次はない。覚えておけ。あの猫。あなた、ラーズ様とはどこで知り合われたのですか。ラーズ様が名前を呼んでましたよね。その名前は確かルシファー傭兵団の団長の名前。検索はここまでにしましょう。傭兵団の団長なら渡りに船です。